ކަލޭފާނު ވިދާޅުވެފަ ﷲ އަކީ އެކެއް، އެއްފަރާތެއް، އެއްކައުވަންތަ ފަރާތެއް އެއީ. އިތުރު އެއްވެސް ފަރާތެއް އެކަލާނގެއާ އެކުގަ ނުވޭ. އެމަ ﷲ އަކީ އެއްކައުވަންތަ ރަސްކަލާނގެ، އެކަލާނގެ ވިތުރިއަށް ލޯބި ކުރައްވައޭ. އެހެމަ ވިތުރި ކުރާށޭ މިއޮތީ އަންގަވާފަ. ވިތުރިއަށް އައިސްފަ ހުރި ވަރަށް ގިނަ ޙަދީޘްފުޅުތައް އަމުރުގެ ލަފްޒުތައް ވެސް އެބަހުރި އައިސްފަ. އެކަލޭގެފާނު އެވަނީ އަމުރު ކުރައްވާފަ ވިތުރި ކުރުމަށް. އެހެމަ ވިތުރިއަކީ އެއީ ގަދަވެގެންވާ ސުންނަތެއް. ވިތުރި ދޫކޮށްލުން ހެޔޮނުވާނެ. ވިތުރި ދޫކޮށްލުން ހެޔޮނުވާނެ. وعن ابن عمر رضي الله تعالى عنهما عن النبي صلى الله عليه وسلم قال: اجعلوا آخر صلاتكم بالليل وترا. متفق عليه. މާތް ﷲ ރުއްސުންލެއްވި ޢަބްދުﷲ ބުނު ޢުމަރުގެ ކިބައިން ރިވާވެގެން މިވަނީ ކަލޭފާނު މި ވިދާޅުވަނީ، ހަމަކަށަވަރުން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރެއްވިއޭ، ތިޔަބައިމީހުން ރޭގަނޑުގެ އެންމެ ފަހު ނަމާދެއްކަމުގަ ވިތުރި ހަދާށޭ. ރޭގަނޑުގެ އެންމެ ފަހު ނަމާދެއްކަމުގަ ވިތުރި ހަދާށޭ. މި ޙަދީޘްފުޅު ރިވާ ކުރައްވާފަ މިވަނީ އިމާމް ބުޚާރީ، އިމާމް މުސްލިމް. މާތް ﷲ ރުއްސުންލެއްވި ޠަލްޤު ބުނު ޢަލީގެ ކިބައިން ރިވާވެގެން މިވަނީ ކަލޭފާނު ވިދާޅުވަނީ، سمعت رسول الله صلى الله عليه وسلم يقول، ތިމަންނަ އަޑުއެހީމޭ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވަނިކޮށް، لا وتران في ليلة. އެންމެ އެއްރެއެއްގަ ދެ ވިތުރިއެއް ނުވޭ. ދެ ވިތުރި ނުކުރެވޭނެ އެއްވެސް މީހަކަށް އެއްރެއަކު. މިހާރު އެންމެ ފުރަތަމަ ދެންމެ މި ބަޔާން ކުރުނު، މި ޙަދީޘްފުޅު ކުރިން ބަޔާން ކުރުނު ޙަދީޘްފުޅުގަ މި މުރާދު މިއޮތީ ތިޔަބައިމީހުން ރޭގަނޑުގެ އެންމެ ފަހު ނަމާދެއްކަމުގަ ވިތުރި ހަދާށޭ. މިހާރު މީގެން އެބަ މައްސަލައެއް އެބަ ހިތުގަ އުފެދޭ. އެއީ، އިޝާ ނަމާދުގެ ފަހުން ވަގުތުން ވިތުރި ކޮށްގެން މިސާލަކަށް މީހަކު މި ނިދީ. ނިދާފަ އޭނާ ހޭލެވުނީ ރޭގަނޑުގެ ފަހު ބައިގަ. ހޭލެވިއްޖިއްޔާ އޭނާ ދެން ނަމާދުން މަޙްރޫމް ވީ ހެއްޔޭ އޭނާ؟ ދަމު ނަމާދުން. ދަމު ނަމާދުން އޭނާ މަޙްރޫމް ވީ ހެއްޔޭ؟ މިއޮތީ ޙަދީޘްފުޅުގަ ރޭގަނޑުގެ އެންމެ ފަހު ނަމާދެއް ކަމުގަ ވިތުރި ހަދާށޭ. މިހާރު އޭނާ ވިތުރި ކޮށްފި ކުރިން. ދެން ކިހިނެއްތޯ އޭނާ ހަދާނީ؟ ދެން ކިހިނެއްތޯ އޭނާ ހަދާނީ؟ އޭނާ މިހާރު މިއޮން ހޭލެވުނީ. ދަމު ނަމާދު އޭނާ ކުރާނީތޯ ނުވަތަ ނުކޮށް އަނެއްކާ ނިދާނީތޯ؟ އޭނާ ހެރީ ވިތުރި ކޮށްގެން. ޙަދީޘްފުޅުގައި އޮތީ އެންމެ ފަހު ނަމާދެއްގެ ގޮތުގަ ވިތުރި ހަދާށޭ. އޭނާ ހެރީ ވިތުރި ކޮށްގެން. އެންމެ ފަހު ނަމާދަށް ކަންނެ ހެދޭނެތާ؟ ދެން ދަމު ނަމާދު ކޮށްފިއްޔަކާ. އެމަ އެ މައްސަލައެއް. ދެން އަނެއްކާ ދެ ވިތުރިއެއް ނެތް ކުރެވޭކަށް އެއްރެއަކު. ފަހުން މި ބަޔާން ކުރުނު ޙަދީޘްފުޅުގަ މިއޮތީ މުރާދުގަ ދެ ވިތުރިއެއް ނެތް ކުރެވޭކަށް. އެހެން ދެން ކިހިނެއްތޯ ހަދާނީ؟ މި މައްސަލާގެ ޢިލްމުވެރިން ވަނީ ބަޙުޘް ކުރައްވާފަ. ޢިލްމުވެރިން ވަނީ ބަޙުޘް ކުރައްވާފަ. މީގެ ދެ ގޮތަކަށް އެބައޮތް ނަތީޖާ ނެރުއްވާފަ ޢިލްމުވެރިން. އެއްގޮތަކީ މާތް ﷲ ރުއްސުންލެއްވި ޢަބްދުﷲ ބުނު ޢުމަރު ކަންތައް ކުރެއްވި ގޮތް. އެއީ އެންމެ ފަހު ނަމާދެއްގެ ގޮތުގަ ވިތުރި ހަދާށޭ. މި ޙަދީޘްފުޅު ރިވާ ކުރައްވާފަ މިވަނީ ޢަބްދުﷲ ބުނު ޢުމަރު، ޢުމަރުގެފާނުގެ ދަރިކަލުން ޢަބްދުﷲ ބުނު ޢުމަރު. މިކަލޭގެފާނު މި ޙަދީޘްފުޅު މި ރިވާ ކުރެއްވީ. ތިޔަބައިމީހުން ރޭގަނޑުގެ އެންމެ ފަހު ނަމާދެއް ކަމުގަ ވިތުރި ހަދާށޭ. މި ޙަދީޘްފުޅު މި ރިވާ ކުރެއްވީ ޢަބްދުﷲ ބުނު ޢުމަރު، ޢުމަރުގެފާނުގެ ދަރިކަލުން ޢަބްދުﷲ. އެކަލޭގެފާނު ކަންތައް ކުރައްވާ ގޮތަކީ، ރޭގަނޑުގެ އެކަލޭގެފާނަށް ވިތުރި ކުރެވިފަ ވާ ނަމަ، ކުރިން އެކަލޭގެފާނަށް ވިތުރި ކުރެވިފަ ވާ ނަމަ، ފަހުން އެކަލޭގެފާނަށް ހޭލެވުމުން އެކަލޭގެފާނު އެއްރަކުޢަތް ކުރަނީ. އެކަލޭގެފާނު އެއްރަކުޢަތް ކުރައްވަނީ، އެކަލޭގެފާނު ނިޔަތް ގަންނަވަނީ ކިހިނެއް؟ ކުރިން އެ ކުރި އެއްރަކުޢަތް ދެ ރަކުޢަތަށް ބަދަލުކޮށްލުމަށް. އޭރުން ވިތުރި އެ ހިސާބުން އެ ދިޔައީތާ؟ ވިތުރިއަކީ އޮނަހިރިކޮށް ކުރެވޭ ރަކުޢަތް. މިހާރު އެއްރަކުޢަތް ކުރީމަ އެ ހިރި އަދަދަކަށް ބަދަލުވިއޭ. ހިރި އަދަދަކަށް ބަދަލުވިއޭ. ދެން އަލުން އެކަލޭގެފާނު ދެ ރަކުޢަތުން ދެ ރަކުޢަތުން ކުރަމުން ގޮސް އެންމެ ފަހުން ވިތުރި ކުރައްވަނީ. މީ އެކަލޭގެފާނު ކަންތައް ކުރައްވާ ގޮތް. ވިތުރި ކުރިން ކުރެވިފަ ވާ ނަމަ. ވިތުރި ކުރިން ކުރެވިފަ ވާ ނަމަ އެކަލޭގެފާނު ކަންތައް ކުރައްވާ ގޮތަކީ މީ އެއްރަކުޢަތް ކޮށްފަ ހިރި އަދަދަކަށް ބަދަލުކޮށްލަނީ. ބަދަލުކޮށްފަ އެ ދިޔައީ ވިތުރި ހިސާބުން ދެ ރަކުޢަތުގެ ނަމާދަކަށް ވީތާއޭ. ދެން އަލުން އެކަލޭގެފާނު ދެ ރަކުޢަތުން ދެ ރަކުޢަތުން ކުރައްވަމުން ގޮސް އެކަލޭގެފާނު ވިތުރި ކުރައްވަނީ. ދެން އަނެއް ގޮތަކީ ޢިލްމުވެރިން ވިދާޅުވަނީ އޭނަ ދަމު ނަމާދަށް ހޭލެވިއްޖިއްޔާ އޭނަ ދަމު ނަމާދު ކުރާށޭ، ވިތުރި ނުކުރާށޭ. ވިތުރި އޭނަގެ ބާޠިލެއް ނުވާނެ، ވިތުރި އޮތީ ކުރެވިފައޭ. އެ ފަހު ނަމާދެއްގެ ގޮތުގަ އަދި ނުހެދުނު ކަމުގަ ވިޔަސް، އޭގެ މުރާދަކީ ކޮންމެހެން ތިޔަބައިމީހުން ދެ ދަމު ނަމާދު ނުކުރާށެކޭ ނޫނޭ. ދަމު ނަމާދު ނުކުރާށެކޭ ނޫނޭ. އޭގެ މުރާދަކީ އެއީ އަސްލުގަ ވިތުރިއަކީ އެންމެ ފަހުން ކުރެވޭ ނަމާދު. އެއީ ދަމު ނަމާދުގެ ފަހުން ކުރެވޭ ނަމާދު. އެއީ އެހެންވީމަ އެއީ ޢާއްމު ޙުކުމެއް ކަމުގަ ބައްލަވާފަ އެކަލޭގެފާނު އެގޮތަށް ޙަދީޘްފުޅު ކުރައްވާފަ އޮތީ. އެއީ ރޭގަނޑުގެ އަސްލު ވިތުރިއަކީ ރޭގަނޑުގެ އެންމެ ފަހުބައިގެ އެންމެ ފަހުން ކުރެވޭ ނަމާދު ކަމުގަ ވާތީވެ، ކަލޭގެފާނު އެގޮތަށް ޙަދީޘްފުޅު ކުރެއްވީ. ދެން ކަލޭގެފާނު ވިތުރި އިޝާ ނަމާދުގެ ފަހުން ކުރެއްވުމަށް ވިދާޅުވެފަ ވަނީ، ޙަދީޘްފުޅު ކުރައްވާފަ ވަނީ، ރޭގަނޑު ނުހޭލެވިދާނެ ކަމުގެ ބިރު އޮތް މީހަކަށް. ރޭގަނޑުގެ ފަހުބައިގަ ނުހޭލެވިދާނެ ކަމުގެ ބިރު އޮތް މީހަކު ނަމަ، އޭނަ އިޝާ ނަމާދުގެ ފަހުން ވިތުރި ކޮށްފަ އޭނަ ނިދާށޭ. އެގޮތަށް ކަލޭގެފާނު ޙަދީޘްފުޅު ކުރައްވާފަ އޮތީ، ޙަޤީޤަތުގަ ވިތުރިއަކީ އެއީ ދަމު ނަމާދުގެ ފަހުން ކުރެވޭ ނަމާދެއް އެއީ. އެހެންކަމުން ކަލޭގެފާނު ޙަދީޘްފުޅު ކުރައްވަނީ އެންމެ ފަހު ނަމާދެއް ކަމުގަ ވިތުރި ހަދާށޭ. އެބަހީ ދަމު ނަމާދުގެ ފަހުން ހަދާށޭ ވިތުރި. ދެން ވިތުރި ކޮށްގެން ހުރި މީހަކަށްވެސް ފަހުން ހޭލެވިއްޖިއްޔާ އޭނަ ދަމު ނަމާދު އޭނަ ކުރެވޭނެ. ދެން ވިތުރި އަލުން ކުރާކަށް ނުޖެހޭނެ އޭނައެއް. ދެ ގޮތްވެސް ރަނގަޅު ހަމަ. އިބްނު ޢުމަރު، މާތް ﷲ ރުއްސެވި ޢަބްދުﷲ އިބްނު ޢުމަރު ކަންތައް ކުރެއްވި ގޮތްވެސް ރަނގަޅު. އެގޮތަށް ކަންތައް ކޮށްފި މީހާވެސް ހަމަ ރަނގަޅު. މިގޮތަށް ކަންތައް ކޮށްފި މީހާވެސް ރަނގަޅު. އެއީ ވިތުރި ނުކޮށް ދެން އޭނާ ދެ ރަކުޢަތުން ދެ ރަކުޢަތުން އޭނާ ކުރާނީ ކޮށްފަ. އޭނާ ބޭނުން ވަރަކަށް ކުރަމުން ދާނެ. ދެން ޢަބްދުﷲ އިބްނު ޢުމަރު ކަންތައް ކުރެއްވި ގޮތަކީ އެއް ރަކުޢަތް ކުރިން ކޮށްފަ ހިރި އަދަދަކަށް ކުރިން އެ ކުރި އަދަދު ހިރި އަދަދަކަށް ބަދަލު ކުރައްވާފަ، އެކަލޭގެފާނު ދެ ރަކުޢަތުން ދެ ރަކުޢަތުން ކުރައްވާފަ، އަލުން ވިތުރި ކުރައްވަނީ އެކަލޭގެފާނު. އެގޮތްވެސް ރަނގަޅު، ދެގޮތްވެސް ރަނގަޅު.